ওয়াসসালাম হদ্দে, হন্দিলা স্বপ্ন দেইক্কন দে হন না। أني أذبحك فانظر ماذا ترى. না, আঁই দেইক্কি দে স্বপ্ন তোঁয়ারে জবে গরি দির, তোঁয়ার রায় কি? তুঁই এক্কা ইয়ানর ফরামর্শ দঅ। ইসমাইল আলাইহিস সালাম হনো সংশয় ছাড়া হদ্দে, قال يا أبت, ও আদুইজ্জা বাপ, افعل ما تؤمر, অনে যেভাবে স্বপ্ন দেইক্কো, আঁরে এভাবে কুরবানি দি ফেলো। আলহামদুলিল্লাহ। کہ شیطاں دشمن اولاد آدم، دکھاتا ہے وہی راہ جہنم۔ শয়তানে শুধু এক্কান হাজ গরে দে ইয়ান অইলে কি অই ফারে না? আদম জাতিরে যেনে জাহান্নাম ভোগ গরা। আল্লাহ হেফাজত গরক, আমিন হঅ। শয়তানে হদ্দে, এহন আঁই কেনগরি ইতারারে ধোঁকা দিম দিয়া। হযরতে হাজেরা রাদিয়াল্লাহু তাআলা আনহা কি? হদ্দে অনর ফোয়ারে, ইসমাইলরে, বাফে হডে লই যাদ্দে হই ফারো না? হদ্দে হডে লই যাদ্দে? হদ্দে বাফে হডে লই যার ইয়ান তুঁই হঅ চাই। হদ্দে দাওয়াতত লই যাদ্দে। হদ্দে ন, জরাইত লই যাদ্দে। কুরবানি দিবাল্লা লই যাদ্দে। তুই এন হনো বেকুব আছে, বাফে ফোয়ারে জরাই দিবাল্লা যাইবো? ফোয়ায়ে বাফরে জরাই দের এন্দিলা ইতিহাস আছে দে ওয়া। বাফে যে ফোয়ারে জরাই দিবো, এন্দিলা ইতিহাস আছে না? হদ্দে ইয়ান আঁই হনোদিন মাইনতাম নয়, কিয়ল্লাই বাফে ফোয়ারে জরাই দিবো, ইয়ান এক্কান হঅ। হদ্দে ইয়ান তুঁই ন বুঝিবা, আঁই তোঁয়ারে বুঝাই দির। রাতিয়া স্বপ্নত দেইক্কে দে ইসমাইলরে ইব্রাহিমে জবা গরেদ্দে ইয়ান। এতল্লাই স্বপ্ন ইয়ান ফুরন গরিবল্লাই মেনার ময়দানত লই যাইয়রে তোঁয়ার ফোয়ারে জবা গরি দিবার ব্যবস্থা গরেদ্দে। হযরতে হাজেরা ফুননর ফোয়ারে ফোয়ারে হদ্দে, স্বপ্নত দেহাইয়ে দে হনে? হদ্দে আল্লায়ে রে। তো আল্লায়ে যদি ফোয়ারে কুরবানি দেন স্বপ্নত দেহাদ্দে অইলে তো অসুবিধা কি আছে? ইয়ান তো ভালা হতা। শুকরিয়া, আলহামদুলিল্লাহ। হদ্দে আঁই তোরে চিনি ফাইজ্জি উডা। তুই শয়তান, তুই অইলি দে বড় শয়তান নে, তুই আঁরে ধোঁকা দিবল্লা আইস্যস দে। এন হই আম্মা যে ইস্তেগফার ফরি শয়তানরে দুঁরাই দি। শয়তানে হদ্দে, ইয়ত তো হাজ গরি ন ফারি। আস্তে আস্তে ইসমাইলর ইয়ত লই যাইয়েরে এক্কা হাজ গরি ফারি নে চাই। ফিছত্তু ইসমাইল আলাইহিস সালামর ইয়ত আইয়েরে হদ্দে, তুঁই হডে যদ্দে, তোঁয়ারে হডে লই যাদ্দে হই ফারো না? ইবারে যেত্তু হতা ইয়ান হইয়ে, হদ্দে, তোঁয়ারে কুরবানি গইত্তো লই যাদ্দে, জরাই দিবল্লাই। হদ্দে আঁরে কে জরাইতো আঁর বাফে? হদ্দে আল্লার। তো আল্লার অর্ডার অইয়ে দে ইয়ানর মইধ্যে আঁর বাফে আঁরে লই যাইতো কে, আঁই তো অগ্রিম যাইবল্লা তৈয়ার আছি। সুবহানাল্লাহ হঅ না ওয়া। এতল্লাই কুরআনর আয়াত 6, رب هب لي من الصالحين. فبشرناه بغلام حليم. بغلام حليم. হালিম শব্দ ইবা বেশি ধৈর্যশীল, বেশি ধৈর্যশীল। নিয়ই। এহন আইনে দেখা যাইয়েরে হদ্দে, ফুত, রাতি আঁই স্বপ্নত দেইক্কি দে তোঁয়ারে জবাই গরি দির। তুঁই কি হঅ? এতুন বাদে হদ্দে হতা ইয়া, মেইন স্থানত লই যাই। আঁরা অনরা ফোয়াইন্তরে যদি হই, ফোয়াত্তু বল থাকিলে দাড়ি এক্কান রাখিবো না? জরাইত আইস্যস দে আঁরে। তুই ডঁর বুজুর্গ অই গিয়স গা। নেট, তোরে জরাই দিম দে আজিয়া। এন হই ফোয়ায়ে বাফরে জরাই দিয়ে দে ওয়া। বউত ইতিহাস আছে। এহন সামনে আইজার গইয়া কুরবান। সামনে কুরবান আইয়েদ্দে সময়য়ানত মা বাফর হতা স্মরণ গরো। যদি মা বাফ দুনিয়াত থাকে দে অইলে কুরবানর সময় যে মা বাফর হতা স্মরণ গরিবা। কুরবানি গরিবাল্লাই মউকা অইয়ে দে অইলে মা বাফর ইয়ার মাঝে গুস্ত ফোঁছাই দিবা। কুরবানি গরিবাল্লাই মউকা ন, হনো হারনে বাড়ির মাঝে কিছু তরহারির ব্যবস্থা অইয়ে, কেরিয়া ফাট্টা লইয়রে, সুন্দর গরি মা বাফর হাছে যাইয়রে, মা বাফ লইয়রে সাক্ষাৎ গরো। কুরবানর আগে আগে মা বাফর ইয়ত যও। মা বাফর ইয়ত যাইয়রে হইবা দে, কুরবানি অনরা গরি ফারন কিনা? ন ফারন দে অইলে, কেনগরিয়রে আঁরাত্তুন কুরবানর সময়য়ান হারাই যা ফরিবো, মা বাফ লই ফরামর্শ গরো। ইয়ান এক্কান মা বাফর উঅরে এহসানির ভিতরে বড় এহসানি। ঈদর মৌসুমত লুঙ্গি লই দঅ, জুতা লই দঅ, শাড়ি লই দঅ, ব্লাউজ লই দঅ। মা বাফর এহসানি গরো, মা বাফত্তুন কুরবানর সময় হন জিনিসর বেশি প্রয়োজন, ইন এক্কা খেয়াল রাখো। যেতারাত্তুন মা বাফ নাই, বন্দা, তারার নামত মুরব্বি অলরে ডাকি ডাকি অলরে সুন্দর গরি হানা হাবো। হদে মা বাফরে হাবাইয়্যে ফান, আমলনামার মাঝে সওয়াব অইবো। আলহামদুলিল্লাহ। মা বাফ নাই, মা বাফর বন্ধু বান্ধব হজন নাই। যিনে দোয়ানে দানে বইয়েরে কি হাইতো, এক্কা চা নাস্তা হাইতো। তবলিগর জমাতত আইলে এক্কা সময় দিতো। মাঝে মাধ্যমে তবলিগর মাঝে যাইয়েরে সময় হারাইতো। ইন্দিলা মুরব্বি অলরে ডাকি, এক্কান লুঙ্গি লই দঅ, উগ্গুয়া গঞ্জি লই দঅ, জোড়া জুতা লই দঅ, ফারত অইলে বাড়ির মাঝে আনিয়েরে দুয়া হানা হাবো। মনে গরিবা দে বাফরে হাবাইয়্যো দিয়া, আলহামদুলিল্লাহ। আবার হনো উগ্গুয়া মুরব্বিরে যদি গাইল দিয়ো দে অইলে বাফরে গাইল দিয়ে ফান। হনো উগ্গুয়া এলাকার মুরব্বি মা হালারে গাইল দিয়ো দে অইলে মারে গাইল দিয়ে ফান গুনা অইবো। ইয়ানও খেয়াল গইজ্জো। এলাকার হনো উগ্গুয়া মা হালা মুরব্বিরে যদি অনে খুশি অবান 500 টিঁয়া দিয়ন দে অইলে, টিঁয়া ইবা মুরব্বিরে দিয়ন দে নয়, বরং মারে দিয়ন দিয়া, আলহামদুলিল্লাহ। ইল্লা সওয়াব অইবো। এতল্লাই সামনে কুরবানর মৌসুম যেত্তে মাঝে আই ফোঁছের গই, বন্দা, আস্তে আস্তে খেয়াল গরা ফরিবো দে। মানুষ অলর নজরর মাঝে গুরা গরু দিয়েরে পরিচিত লাভ ন গইজ্জো। মানুষ অলর নজরর মাঝে দুই চার পাঁচশো গরু আনিয়েরে কুরবানি দির, আঁর এক্কা দানবীর হোক, আঁর এক্কা বেশি কুরবানি গরি বুলি হোক, ইন্দিলা নাম ইয়ান ন চাইয়ো। এক বরাত কুরবানি গরো, ফারত অইলে উগ্গুয়া গরু দঅ। বাদ বাকি টিঁয়াগিন নিজর বাফর বইস্যা মানুষ যারা আছে, নিজর মার বইস্যা মানুষ যারা আছে, আত্মীয় স্বজনর ভিতরে যারা গরিব গুরবা আছে, তারার এক্কা খেয়াল গরো। তুঁই একজন উগ্গুয়া গরু দিবা, বাদ বাকি আত্মীয় স্বজন যারা আছে, তারা দাঁত ফুয়ার দি বই থাইবো। ইয়ান শরীয়তে ন চাওয়া। আঁই অনত্তুন যেদুন টিঁয়া থাকুক না কেন, যেত সম্পত্তির মালিক অই না কেন, আঁত্তুন এক বরাত কুরবানি ওয়াজিব। ইয়ার অধিক নয়। যদি ইয়ার তোরা বেশ দি ফারো তইলে হনো অসুবিধা নাই, বন্দা। আঁর হাছে জোহরর নমাজ, এক ওয়াক্ত নমাজ, আসরর সময়র ভিতরে ফরজ অইয়্যে দে। জোহরর ওয়াক্ত নমাজ ফরি বাদে নফলিয়া নমাজ আসরর তুমান ফরো গই, হনো অসুবিধা নাই। কিন্তু নফলিয়া নমাজ ন ফরো দে ইয়ানল্লাই আল্লাহর হাছে ধরা অইতো নয়। ঠিক কিনা? ডঁর গরি মাতন না। আঁর হাছে কুরবানি এক বরাত ওয়াজিব অইয়্যে, এক বরাত দি, যদি মৌকা অদ্দে অইলে উগ্গুয়া গরু দি, হনো অসুবিধা নাই। ইয়াত্তু আরো বেশি বেহতর অইবো দে, আত্মীয় স্বজন হডে আছে নাই, তারার এক্কা খবর লঅ। নিজর মা হডে আছে, বাফ হডে আছে, নিজর মুরব্বি হডে আছে। এলাকার মাঝে যিনে আঁরে শোনাতে বেশি মহব্বত গইত্তো, মা বাফর দয়া মায়া দেহাইতো, এন্দিলা মানুষ অলর দরবারত যঅ, তারার লই মুলাকাত গরো, তারার লই হাজারি গরো। 1000 গো টিঁয়া তারার ফকেটর মাঝে দঅ, তারা দোয়া গরিবো দিন, পর্দা ছাড়া আল্লাহর দরবারত কবুল অই যাইবোই। আলহামদুলিল্লাহ। ইয়া নিজে জোরে জালে এব্বে সুইজ্জাত গরি কুরবানি তুরবানি দিয়রে ঠেঙর উঅরে ঠেং তুলি দি বিড়ি টানিবো, নিজর ভাইয়াইন, বইনাইন, আর যিন আছে ইনর হানা হবর নাই। ইন্দিলা কুরবানি ন চার আল্লাহ। আল্লাহ তাবারক ওয়া তাআলা ডাক দের, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. কুরবানর সময় বেশি এখলাসর সহিত কুরবানি গরা ফরিবো। আল্লাহ এই কুরবানি এখলাসর সহিত দেহাইবল্লাই ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে স্বপ্নত দেহা দিয়া, إني أرى في المنام। স্বপ্নত দেখেদ্দে, আঁরার জাতি পিতা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে স্বপ্নত দেখেদ্দে, কুরবানি দের দিয়া। এহন নবী অলে যিন স্বপ্নত দেখে, ইন মিথ্যা অইত ন ফারে, যেন দেখে বস এন। আলহামদুলিল্লাহ। ইব্রাহিম আলাইহিস সালাম সকালে উঠি উঠি 100 উট আল্লাহর দরবারর মাঝে কুরবানি দে ভাই। আলহামদুলিল্লাহ। আল্লাহ তারারে কেন মন দিয়ে দেখো। হউয়া উট দিয়ে দে? 100 উট। ইয়া শুক্রবারে 10 টিঁয়া তো মসজিদে ন দিবো। মাসে 50 টিঁয়া, 100 টিঁয়া যদি হুজুর তারা লাদর টিঁয়া হইলে, হদে এডে ফোয়ারি বা নদার দে গুরা আড়া যদি এডে 100 টিঁয়া দিয়া ফরে। রমজানর মাঝে বলে তারাবির নমাজ ন ফরে দে, তারাবির ফিস দিয়া ফরে দে তোরা। বুঝি ফাইজ্জো না হুজুরা? তো যিবায় তারাবির ফিস দিয়া ফরিবো দে ইয়ানর ডরে তারাবি ন ফরে, ইন্দিলা মানুষ ইবা মুসলমানর হাতারত আছে ফান লাগে না? ইবাত্তু টিঁয়া লইবি কিয়ল্লাই? হ্যাঁ, কপাল, কপাল ফাড়া মুসলমান দেখো। ہم تو مسلمان ہیں، مگر ہم میں مسلمانی نہیں۔ ہم تو مسلمان ہیں، مگر ہم میں مسلمانی نہیں۔ دل میں ایمان ہے مگر ایمان میں کامل نہیں۔ قلب میں سوز نہیں، روح میں احساس نہیں۔ کچھ بھی پیغام محمد کے تیرے پاس نہیں۔ لا الہ الا اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ 100 উট কুরবানি দিয়ে দে, রাতিয়া স্বপ্নত দেইক্যে দে তল্লাই। এহন তার ফরদিন বলে আবার স্বপ্নত দেখে কুরবানি দের দিন দিলা। হদ্দে আঁর কুরবানি গত হালিয়া দিয়ে দে ইয়ান আল্লায় যেভাবে দেহাইয়ে এভাবে ন অইয়ে দে না নিয়া। এ হই ফরদিন বলে আবার 100 উট কুরবানি দিয়ে। হদিন দিয়ে ইয়া? দুদিন। 100 উট হইতে ফুরাই যার গই দে। ফারিবা ফান লাগে না? উগ্গা ছঅল কুরবানি দেওয়া না গেলে চিন্তা গরিবো বউ লই জামাই লই। ওরে ছঅলর মাঝে 18,000 টিঁয়া যাইবো। তা আঁই হঅর লই ফাইজ্জুম না? ফুয়াইন সুয়াইনরে মার্কেটিং গরি দি ফারিবা। ঠিক কি না? হঅ না? আহা, কেন? হড় হড় চিন্তা গরি দেহন না। এহন তৃতীয় দিন আবার স্বপ্নত দেখে দে, এন্দিল্লা উট কুরবানি দিয়া লইয়েরে কুরবানি অইতো নয়। তোঁয়ার মুহাব্বতর জিনিসর ভিতরে তোঁয়াত্তু যিয়ান বেশি মুহাব্বত লাগে দে আছে, ইয়ান কুরবানি দিয়া ফরিবো। আল্লাহ কুরআনর মাঝে জানাই দের, لن تنالوا البر حتى تنفقوا مما تحبون। আল্লাহ হদ্দে তোঁয়ারার দান ন অইবো। তোঁয়ারা জন্নত ফাইতা নয়, ভালাই গইজ্জো দে ইয়ান আমলনামাত উইট্টো নয়, যেতুন ফইজ্জন্ত মুহাব্বতর জিনিস দান ন গরো। কি জিনিস? মুহাব্বতর জিনিস। চান্দা গইত্তো আইলে উয়ার দান হন্দিন দিতো দে, মনত আছে না? উড়াই তুড়াই বাদে এক্কা জিন, ফুট্টিন্না মিক্কা আছিল, বস্তা ভরিয়েরে একেবারে উড়ে ডুলত। আর গিনে দরজার গুরাত। হদে ইনকে এডে রাইক্যো, বেশি ন মাতিস। ইন আঁই না বুঝিয়ুম, আঁই হম চালাক বুলি মনে গইজ্জন না। এনে চান্দা গরে ইয়া হদে না শুয়া। হদে উন তো হারি দে বেলা। ইয়ান হদে আঁর বেশি প্রিয় মাদ্রাসা, আঁর বেশি প্রিয় হুজুর আছে। হন্দিন দে হারি। জিন উড়াইলে 2 কেজি ফাইতো নয়। অইবো না? لن تنالوا البر حتى تنفقوا مما تحبون। মুহাব্বতর জিনিস আল্লাহর দরবারত দিয়া ফরিবো রে বাজি। টিঁয়া ফইসা অইলদে সবচেয়ে মুহাব্বতর জিনিস আঁরাত্তিন এই মুহূর্তে। টিঁয়া ফইসার তো মুহাব্বতর জিনিস আর কিছু আছে না? নাই। এই টিঁয়া ইন লই ছঅল কিনি, গরু কিনি, কুরবান দঅ। বুঝিবান দে আল্লাহর খালেস বন্দা হিসাবে পরিচিত লাভ গরি আঁরা। আলহামদুলিল্লাহ। এহন ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দেখে দে হন্দিলা। فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى। ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে জবা গরের দে এইল্লা স্বপ্নত দেখে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে হদ্দে, মেইন পয়েন্ট তো ইয়ত। আঁই তো উট কুরবানি দিবা দিয়ো, বারবার স্বপ্নত দেখি দে। কুরবানি তো ইবা দিয়া ফরেদ্দে না। না। ফুয়া ইসমাইলরে। ইবা নবী। ও আল্লাহ, নবীর ফুয়া নবী। এ তাই কেন সুন্দর। আর এদ্দে এক্কা বয়স্ক, মানে 10, 12, 13 বছর অইয়ে দে অবস্থা। দেখিলে সুন্দর লাগে দে অবস্থা। নবী, হেতে আঁইরে স্বপ্নত দেখেদ্দে কুরবানি দের। আল্লাহর ফরীক্ষা, وإذ ابتلى إبراهيم ربه بكلمات فأتمهن। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে যেদুন আল্লাহ ফরীক্ষা গইজ্জে দে আছে, প্রত্যেক ফরীক্ষার মাঝে successful, golden A plus ফাইয়ে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, প্রত্যেকখানর মাঝে ফুরস্কার, ফুল ভাবে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আস্তে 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 ইসমাইল আলাইহিস সালাতু ওয়াস সালামর ইয়াত গিয়ে, ইসমাইলরে হদ্দে, হদ্দে, আজিয়া দাওয়াতত যা ফরে, যাইবা না আঁর ফোঁয়ারে? হদ্দে কেন যাইয়ুম না, অনর ফোঁয়ারে দাওয়াতত যাইবার হার ভাইগ্য, যাইয়ুম। হদ্দে তইলে হঅর সঅর ফরি আইয়ো গই। এহন মা হাজারার ইয়াত গিয়ে, মারে হদ্দে, আম্মু, আব্বু হইয়ে দে বলে আজিয়া দাওয়াতত যা ফরিবো। আঁরে বলে দাওয়াতত লই যাদ্দে। মায়ে হদ্দে, তোঁয়ার আব্বুয়ে তোঁয়ারে দাওয়াতত লই যাদ্দে, হড়ে লই যার এক্কা ফুস গরি চাই। ফুস গরিয়েরে দেখেদ্দে ওই দাওয়াতত লই যাদ্দে। হঅর সঅর ফরাই দি আই যার গই মেনাত, মেনার মাঝে আইয়েদ্দে। শয়তাইন্যা বাফর দিন্না দুশমন হাক্কু আই ফোঁইছ্যে গই। হাক্কু হদ্দে, আল্লায়ে যেভাবে স্বপ্ন দেহাইয়ে, এভাবে স্বপ্ন ফুরন গরিবার লাই ইব্রাহিমে ইসমাইলরে লই যার। আজিয়া আল্লাহ লইয়েরে একেবারে করিব অই যাইবো। আঁই তো বরদাশ গরি ফাইত্তাম নয়। কেনগরি দোহা দিয়া ফরের, এভাবে দোহা দিবার লাই তৈয়ারি দিম বই। এন হই শয়তাইন্যা চিন্তা গরিয়েরে দোহা দিবার লাই চেষ্টা গরের। আঁই অনরে যেভাবে দেরিয়া। কিয়া শয়তান দিবা? আঁই অনর দুশমন। إن الشيطان لكم عدو فاتخذوه عدوا। আল্লাহ তাবারক ওয়া তাআলা ডাক দেদ্দে, শয়তান হদিবা তোঁয়ারার দুশমন, তোঁয়ারা শয়তানরে দুশমন মানি লও। কিয়ল্লাই দুশমন অইয়ে? إنما يدعو حزبه ليكونوا من أصحاب السعير। শয়তানর হাজ বলে আঁই অনরে জাহান্নামর রাস্তা ধরাই দিয়ুম। তো যিবা জাহান্নামর রাস্তা ধরাই দে, ইবা দোস্ত অইবো না দুশমন অইবো? সড় গরি হঅ দে। দোস্ত অইবো না দুশমন অইবো? যে বন্ধুয়ে টেলিফোন গরি জুয়া খেলাবল্লা ডাকে, ইতে জন্নতত যাইবল্লা ডাকেদ্দে নে, জাহান্নামত যাইবল্লা ডাকেদ্দে? ইবা কি দোস্ত অইবো নাকি দুশমন অইবো? হঅ। یار بد بدتر بود از مار بد، حق ذات پاک الله الصمد. یار بد آرد ترا سوی جحیم، یار نیکو گیرد تا یابی نعیم. কেন সুন্দর গরি চাইরজন চাইরটাত্তু বইয়েরে জুয়া খেলদ্দে। ইন কেন বন্ধু ন লাগে দে, অদে রাইতর 3টায় ফোন দিল দে, আঁই তারে লিয়ানি ফারিয়া। ইতে হদ্দে হুজুর আঁরে ইন্দিলা মানে দিয়া। তই হদ্দে ইতে ফোন দিলে আঁই দেখি ওই গত সপ্তার মাঝে হদ্দে ইতে ফোন দিয়ে দে, ডাইরেক্ট ইনানি গিয়ে গিয়ে হুজুর। খেলা ছাড়া গোসল গরি লই আগে গিয়ে না। বন্ধুয়ে টেলিফোন গরি তাগাদা দে, রাইতর 3টায় কি চুর গরিবল্লাই? খেলা ছাড়া চুর গরিবল্লাই, মাছ চুর গরিবল্লাই, ফইরত্তিন, আম চুর গরিবল্লাই, আম গাছত্তিন। ইবা বন্ধু অইয়ে দে না, বাজি বন্ধু নয়, ইবা অইলদে অরিজিনাল দুশমন। এমন বন্ধু ন বানাইয়ো, যে বন্ধুর হারনে জাহান্নাম ভোগ গরা ফরে। দরহার ফইলে জোরা সাপ লই বন্ধুতাই গরো। জোরা সাপে হোঁড়ি মারিলে শহীদ অইবা। কিন্তু এ বন্ধুর ফোঁয়ারে মরি দুনিয়াত্তু যদ্দে অইলে জাহান্নাম ভোগ গরা ফরিবো। ঠিক কিনা? হঅ না? বউত বন্ধু বান্ধবর ফোঁয়ারে ওয়া চলাফিরা গরনর দ্বারা ইতে ট্যাবলেট ব্যবসা গইজ্জে, ইতারে ধরা দিয়ে, ধরা হাইয়ে। ফরে ইতার ফোঁয়ারে যিবা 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 আইট্টে, ইতারা বেগ্গুনর লিস্টি লইয়ে কি না? ছয়া। ইমাম সাব হুজুরর ফোঁয়ারে আইট্টো দে, ইমাম সাব হুজুরে নমাজর দাওয়াত দিয়ে, কিন্তু ইবা ভালা ন লাগে। ভালা লাগে না? ন লাগে। শয়তান আঁরার দুশমন অনর হারন অইলদে শয়তানে আঁরারে জাহান্নামর মিক্কা দাওয়াত দে। যে বন্ধুয়ে আঁরারে জাহান্নামর মিক্কা দাওয়াত দে, এ বন্ধু ইবা আঁরাত্তুন দুশমন হিসাবে মানি লওয়া ন ফরিবো নে? ইবা এ বন্ধু হিসাবে শয়তান আইস্যে দিয়া। ইবা বন্ধুর শকল লই আইস্যে দেরি। নিজর মা বাফে ফোয়ারে খতনা গরাইবার সমত, এন্দিলা বিয়া শাদি গরাইবার সমত 3 দিন, 4 দিন, 10 দিন ফইয্যন্ত নাচ গান ন গরের না? নাকি ন গরে? গরের। ইন মা বাফ শয়তানর শকল ধরিয়েরে সিরিয়াইয়া। মা বাফও শয়তান অই যাগই সময় লইয়ের। শয়তান হদ্দে ইবে জাহান্নামর মিক্কা দাওয়াত দেদে তল্লাই আঁরার দুশমন অইয়ে। کہ شیطاں دشمن اولاد آدم، دکھاتا ہے وہی راہ جہنم۔ শয়তানে শুধু এক্কান হাজ গরে দে ইয়ান অইলে কি অইবো না? এ আদম জাতিরে যেনে জাহান্নাম ভোগ গরা। আল্লাহ হেফাজত গরক, আমিন হঅ। শয়তানে হদ্দে, এহন আঁই কেনগরি ইতারারে ধোঁকা দিম দিয়া। হযরতে হাজেরা রাদিয়াল্লাহু তাআলা আনহার ইয়াত গিয়ে। হদ্দে অনর ফোয়ারে, ইসমাইলরে, বাফে হডে লই যাদ্দে হই ফারো না? হদ্দে হডে লই যাদ্দে? হদ্দে বাফে হডে লই যার ইয়ান তুঁই হঅ চাই। হদ্দে দাওয়াতত লই যাদ্দে রি। হদ্দে ন, জরাইত লই যাদ্দে। কুরবানি দিবাল্লা লই যাদ্দে। তুই এন হনো বেকুফ আছে, বাফে ফোয়ারে জরাই দিবাল্লা যাইবো? ফোয়ায়ে বাফরে জরাই দের এন্দিলা ইতিহাস আছে দে ওয়া। বাফে যে ফোয়ারে জরাই দিবো, এন্দিলা ইতিহাস আছে না? হদ্দে ইয়ান আঁই হনোদিন মাইনতাম নয়, কিয়ল্লাই বাফে ফোয়ারে জরাই দিবো, ইয়ান এক্কান হঅ। হদ্দে ইয়ান তুঁই ন বুঝিবা, আঁই তোঁয়ারে বুঝাই দির। রাতিয়া স্বপ্নত দেইক্যে দে ইসমাইলরে ইব্রাহিমে জবা গরেদ্দে ইয়ান। এতল্লাই স্বপ্ন ইয়ান ফুরন গরিবল্লাই মেনার ময়দানত লই যাইয়রে তোঁয়ার ফোয়ারে জবা গরি দিবার ব্যবস্থা গরেদ্দে। হযরতে হাজেরা ফুননর ফোয়ারে ফোয়ারে হদ্দে, স্বপ্নত দেহাইয়ে দে হনে? হদ্দে আল্লায়ে রি। তো আল্লায়ে যদি ফোয়ারে কুরবানি দে স্বপ্নত দেহাদ্দে অইলে তো অসুবিধা কি আছে? ইয়ান তো ভালা হতা। শুকরিয়া, আলহামদুলিল্লাহ। হদ্দে আঁই তোরে চিনি ফাইজ্জি না। তুই শয়তান, তুই অইলি দে বড় শয়তান নে, তুই আঁরে ধোঁকা দিবল্লা আইস্যস দে। এন হই আম্মা যে ইস্তেগফার ফরি শয়তানরে দৌড়াই দি। শয়তানে হদ্দে ইয়ত তো হাজ গরি ন ফারি। আস্তে আস্তে ইসমাইলর ইয়ত লই যাইয়েরে এক্কা হাজ গরি ফারি নে চাই। ফিছত্তু ইসমাইল আলাইহিস সালামর ইয়ত আইয়েরে হদ্দে, তুঁই হডে যদ্দে, তোঁয়ারে হডে লই যাদ্দে হই ফারো না? ইবার ইয়ত তো হতা ইয়ান হইয়ে, হদ্দে, তোঁয়ারে কুরবানি গইত্তো লই যাদ্দে, জরাই দিবল্লাই। হদ্দে আঁরে কে জরাইতো আঁর বাফে? হদ্দে আল্লাহর। তো আল্লাহর অর্ডার অইয়ে দে ইয়ানর মাঝে আঁর বাফে আঁরে লই যাইতো কে, আঁই তো অগ্রিম দিবল্লা তৈয়ার আছি। সুবহানাল্লাহ হঅ না ওয়া। এতল্লাই কুরআনর আয়াত ছয়া, رب هب لي من الصالحين. فبشرناه بغلام حليم. بغلام حليم. হালিম শব্দ ইবা বেশি ধৈর্যশীল, বেশি ধৈর্যশীল। নিয়ই। এহন আইনে দেহা যাইয়েরে হদ্দে, ফুত, রাতি আঁই স্বপ্নত দেইক্যি দে তোঁয়ারে জবাই গরি দির। তুঁই কি হঅ? এতুন বাদে হদ্দে হতে মেন স্থানত লই যাই। আঁরা অনরা ফোয়াইন্তরে যদি হই, ফোয়াত্তু বল থাকিলে দাড়ি এক্কান রাখিবো না? জরাইত আইস্যস দে আঁরে। তুই ডঁর বুজুর্গ অই গিয়স গা। নেট, তোরে জরাই দিম দে আজিয়া। এন হই ফোয়ায়ে বাফরে জরাই দিয়ে দে ওয়া। বউত ইতিহাস আছে। এহন ইসমাইল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, হন্দিলা স্বপ্ন দেইক্যন দে হন না। أني أذبحك فانظر ماذا ترى. না, আঁই দেইক্যি দে স্বপ্নত তোঁয়ারে জবে গরি দির, তোঁয়ার রায় কি? তুঁই এক্কা ইয়ানর ফরামর্শ দঅ। ইসমাইল আলাইহিস সালাম হনো সংশয় ছাড়া হদ্দে, قال يا أبت, ও আদুইজ্জা বাফ, افعل ما تؤمر, অনে যেভাবে স্বপ্ন দেইক্যো, আঁরে এক্কা এভাবে কুরবানি দি ফেলো। আলহামদুলিল্লাহ। বাবা, যেন বাফ, এন ফোয়া, যেন নবীর, হেন সন্তান। আল্লাহ কি ধরি ব্যবস্থা গরি দিয়ে দেহন। এখলাস বেশি চাইয়ে। আল্লাহ মানুষ অলর অন্তর ইয়ান বেশি, কুরবানর সাথে আইয়েরে ফরীক্ষা গরিবো দে। মানুষ অলর অন্তর ফরীক্ষা গরিবল্লা কুরবানি ইয়ান আনি দিয়ে দেওয়া। ইয়ানর মাঝে যদি এরে হনিকিয়রে দেহাইবার নিয়ত গইজ্জে হাম ন অইবো। ইয়ানর মাঝে হনিকিয়ে দানশীল হইবল্লা নিয়ত গইজ্জে হাম ন অইবো। গোস্ত হাইবল্লা নিয়ত গইজ্জে কুরবানি ন অইবো। হারামি টিঁয়া লই কুরবানি গইজ্জে হাম ন অইবো। সুদি টিঁয়া লই কোরবানি গইজ্জো, কোরবানি ন অইবো। ঘুষর টিঁয়া লই কোরবানি গইজ্জো, বন্দা কোরবানি ন অইবো। এ কোরবানি ইয়ান গইত্তে দিল্লান ফ্রেশ অওয়া ফরিবো, টিঁয়াওয়া হালালি অওয়া ফরিবো। ঠিক কিনা হঅ না? কোরবানি কবুল অইতে 1 লম্বর শরত, ইবাত্তুন টিঁয়া ইবা কি গরা ফরিবো? হালাল হামাইত্তু দিয়া ফরিবো। হারামি টিঁয়া লই কোরবানি ন গইজ্জো, কোরবানি গরিবার নিয়ত ন গইজ্জো বাজি। হনিক্যা হারামি টিঁয়া লই কোরবানি গরিবার নিয়ত গইজ্জে, ইবাত্তুন আবার ইমান আনা ফরিবো। নাউজুবিল্লাহ, আগামী হাইল্লা হইয়ো না। তনে হদ্দে সওয়া। ফ্রেশ অন্তর। ও বাজি, 10,000 টিঁয়া লই উগ্গা ছঅল কিনো। দিল মন ফ্রেশ গরি কোরবানি গরো। আল্লাহ আগামী বছর দুয়াল গরাইবার ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। ইয়া কোরবানি ওয়াজিব অই বাদিও কোরবানি গরিবল্লাই ন চা। হাত্তু ওয়াজিব অইবো দে? যিবাত্তুন 52.5 তোলা চাঁদি, 1 তোলা চাঁদির মাঝে 3500 টিঁয়া গরিয়া বছর খরচ ধরো। গত বছর ফইজ্জন্ত 2000 টিঁয়া ন আছিল, ইয়াত্তু স্বর্ণ মহঙ্গা অনর দ্বারা চাঁদিও মহঙ্গা অই গিয়ই। 3500 গরি ধরন দে অইলে 52.5 তোলার মাঝে যেদুন টিঁয়া আইবো, হেদুন টিঁয়া থাকে দে অইলে কোরবানি ওয়াজিব। হতা বুঝাই ফাইজ্জি না হন জানে? 3500 টিঁয়া ধরলে হদুন অইবো মান লাগের, অঙ্ক হিসাব দি ফারিবা না? আগে 3000 টিঁয়া ধরো, ধরো, তিন 50-এ 1.5 লাখ টিঁয়া। অইনে? আবার 500 টিঁয়া ধরো, ধরো, 25,000 টিঁয়া। তইলে 1 লক্ষ হদুন অইয়ে? 75,000। ইয়ার ফরে এবার ধরো, 2.5 তোলা চাঁদি। এডে ধরো, এই 7000 টিঁয়া। 8000 টিঁয়া। তইলে 1,82,000 টিঁয়া যিবাত্তুন আছে, ইবাত্তুন কি দিয়া ফরিবো? বুঝাই ন ফারি। কি দিয়া ফরিবো? অ শুধু টিঁয়া থাইলে দিয়া ফরিবো নয়। হনো কিয়ত্তুন, হনো মাইয়াফুয়াত্তুন যদি 1 ভরি স্বর্ণ থাকে, আর 2000 গুয়া, 3000 গুয়া, 5000 গুয়া টিঁয়া থাকে, মাইয়াফুয়া ইবাত্তুও কোরবানি দিয়া ফরিবো। জামাইত্তুন যদি ব্যবসা গরিয়রে 2 লাখ টিঁয়া জমা আছে, অথবা জমা নাই, 50,000 টিঁয়া জমা আছে, আর 50,000 টিঁয়া আরেকজনর ইয়ত আছে, 1 লাখ টিঁয়া নি দোয়ানর মাঝে সম্পদ আছে, মালামাল আছে, ইন বেগ্গুন জমা গরি 1,90,000 টিঁয়া, 85,000 টিঁয়া, তইলে জামাইত্তুও কোরবানি দিয়া ফইজ্জে, বউত্তুও কোরবানি দিয়া ফইজ্জে, এক বাড়ির মাঝে হবর আর। ইয়া বউ কোরবানি দে না? ন দে। এব্বে দাঁত গুতাই গুতাইয়রে, খিলাইল্লেরে, আঁসি আঁসি হদ্দে, এ বছর আঁত্তু এক বারাত গইজ্জি দে হদ্দে 22,000 টিঁয়া দি। তুঁই কেন গইজ্জো দে? হেবল্লা। তোঁয়াত্তু তো কোরবানি ওয়াজিব অইয়ে, তোঁয়াত্তু যদি 1 ভরি স্বর্ণ আছে দে অইলেও, কোরবানি তোঁয়ার উঅরে ওয়াজিব। তুঁই ন দি ন ফারিবা। এহন জামাইয়ে দে দে, বউয়ে দে দে এইল্লা নাই। বউঅর ফক্কত্তুন জামাইত্তু দিয়া ফরিবো, অথবা বউঅত্তুন নিজর স্বর্ণর হক আদায় গরিবল্লাই কোরবানি দিয়া ফরিবো। শুধুমাত্র স্বর্ণ নয় বন্দা, শুধুমাত্র চাঁদি নয়। হনো কিয়ত্তুন তিন্নুয়া মোবাইল আছে, বন্দা উগ্গুয়া মোবাইল ব্যবহার গরে, আর দুয়া মোবাইল ফকেটত রাকে, মাঝে মাধ্যমে ব্যবহার গইল্লে গরে দে, ইন ফইজ্জন্ত কোরবানির টিঁয়ার মাঝে হিসাব অইবো। হতা বুঝাই ফাইজ্জি নি? মোবাইল ফইজ্জন্ত হিসাব অইবো, ফ্রিজ ফইজ্জন্ত হিসাব অইবো, যিন নাকি এমনে এ হাতগানা ব্যবহার গরে, দোয়ানর মাঝে টিভি ভিসিআর উগ্গুয়া লাইগ্যো, ইবা ন থাইলে দোয়ান চলিবো, হিবা ফইজ্জন্ত কোরবানর টিঁয়ার মাঝে হিসাব অইবো। এন এন গরি গরি যদি হনো কিয়ত্তুন 1,85,000 টিঁয়া জমা অইবো মান লাগে, কিছু স্বর্ণ, কিছু টিঁয়া, কিছু সম্পদ, মানুষ ইবাত্তুন অবশ্যই, অবশ্যই এক বারাত কোরবানি দন্না ওয়াজিব। ইন 1 বছরত তা বইত্তো নয়। কোরবানি মাস যিয়ান আছে, জিলহজ্জ মাস, ইয়ানর 10 তারিখ, 11 তারিখ, 12 তারিখ, 3 দিনর ভিতরে হনো এক দিনর মাঝে টিঁয়ার মালিক অইলে ইবাত্তুন কোরবানি দিয়া ফরিবো। অবশ্যই দিয়া ফরিবো। এ কোরবানি ইবা দিতে শরত হালালি টিঁয়া লই নিয়ত্তান ফ্রেশ। আল্লাহ তাবারক ওয়া তাআলা আঁত্তুন টিঁয়া অইয়ে বুলি আঁই 3 লাখ টিঁয়া দি উগ্গুয়া গরু লইলাম, 5 লাখ টিঁয়া দি উগ্গুয়া মোষ লইলাম। গলার মাঝে ফুলর মালা দিয়রে, বালুহালি, টেংহালি, টেকনাফ, কক্সবাজার ফইজ্জন্ত আঁই কি গরিলাম? দৌড়াইলাম। আল্লাহ, দিনর দরকার নাই আর। উগ্গুয়া 12,000 টিঁয়া দি ছঅল লই, 20,000 টিঁয়া দি ছঅল লই, তুঁই সুন্দর গরি আনিয়রে জরাই দঅ। হদ্দে ইবা মেডির মাঝে রক্ত ফরিবার আগে আঁর দরবারত কবুল অই যাইবো। আলহামদুলিল্লাহ। وإن الدم ليقع من الله عز وجل قبل أن يقع على الأرض। জমিনত ফরিবার আগে রক্ত আল্লাহর দরবারত কবুল অইবো। কি ঠিক অনর দ্বারা হঅনা, নিয়ত ঠিক অনর দ্বারা। এতল্লাই নবীয়ে ফরমাদ্দে, إن الله لا ينظر إلى صوركم وأموالكم। আল্লাহর নবী হদ্দে, আল্লাহ বলে হনকিয়র সুঁড়িও ন চা, চেহারাও ন চা, হনকিয়র বডিও ন চা, হনকিয়র সম্পদ ন চা। আঁরা চাই দে, হদে ইদ্দে মানুষ ইবারে চিনন না? হদে না, ন চিনি। হদে ইবা আঁরার এলাকার মাঝে ইয়া তোরা ফুইসাওয়ালা মানুষ আর নাই। মানুষ বেগ্গুন থিয়াই গিয়ে। সালাম আলাইকুম স্যার, কেন আছো? ইবারে দিয়ে দে না, কিয়রে দিয়ে দিয়া? টিঁয়ারে দিয়ে দে না তো। হারে দিয়ে দিয়া? টিঁয়ারে দিয়ে দে। তা আঁরা তো টিঁয়া চাই, চাই কি ন চাই? ফোয়াল্লা বউ চাইতে গেলে, ফোয়া উগ্গো মালয়েশিয়া আছে না, মানে তারা। হদে না, উগ্গো অস্ট্রেলিয়া আছে বলে, হাম অইয়ে। অস্ট্রেলিয়া ফোয়া উগ্গো আছে দে, ইবা কি অই গিয়ে? বউ আর চা ফইত্তো নয়। হদে ইবা দুন্দুল মারি বলে, হদে তোঁয়াত্তু টেনশন গরা ন ফরে, আঁই এন্নে বুড়া। হদে ইবার ঠেঙর অঁল উগ্গো বেঁহা, হদে অসুবিধা নাই, লেইন্ন। ইয়া, বউ আনের দে নাকি ফোয়া অস্ট্রেলিয়া আছে দে, হবর ফাই আনের দে। দেখো না? আঁরা টিঁয়া ফুইসা চাই, আঁরা মানুষর সৌন্দর্য চাই। আল্লাহ ইন ন চা, আল্লাহ কি চা হই ফারন নে? ولكن ينظر إلى قلوبكم وأعمالكم। আল্লাহ অন্তরগান লই আর আমল লই চা। তাহলে কুরবানর মাঝে সর্বপ্রথম কুরবানি ওয়াজিব অইয়ে কি ন, উলামায়ে কেরাম অক্কলর ইয়ত আইলে হিসাব লাগাইয়েরে চাইবা। টাইম বেশি নাই, 10-12 দিন, 15 দিন আছে দিয়া। এহন কুরবানি ওয়াজিব অইয়ে ফান লাগের, তইলে 1 নম্বরর মাঝে হালালি টিঁয়ার ব্যবস্থা গরিবা। 2 নম্বরর মাঝে নিয়ত্তান খুলিয়রে জমজমর ফানি লইয়রে ফ্রেশ গরি ফেলাইবা। মনে মনে ফ্রেশ গরিবা দিরি। হ্যাঁ। ইয়ার ফরে যাইয়রে 3 নম্বরর মাঝে হাজ গরিবা দে, কুরবানি দেত্তর মাঝে আঁর উঅরে ওয়াজিব অইয়ে, আঁই সর্বপ্রথম উগ্গুয়া ছঅল লইয়রে কুরবানি আদায় গরিবাল্লাই চেষ্টা গরিয়ুম। সর্বপ্রথম কুরবানি আদায় গরিবাল্লাই ছঅলর ব্যবস্থা গরিবা। বেশি উত্তম ছঅল দন না। বুঝা ফাইজ্জি না হঅ জানে? বেশি উত্তম। এহন ছঅল তুয়াই ন ফাইর, মনে হদ্দে উগ্গুয়া গরু দিবাল্লাই 80-90 হাজার টিঁয়া, লাখ টিঁয়া দি, হদ্দে উগ্গুয়া গুরা গরু ফাইল্লে দ, হনকিয়রে শরিক ন গরিয়ো। ছঅলর মাঝে শরিক গইল্লে অইবো নে? ন অইবো। গরুর মাঝে শরিক গইল্লে অইবো কি ন অইবো? অইবো। ইয়ার ফরেও শরিকর মাঝে ন ঢুকিয়রে আগে ছঅল দিবা। যদি টিঁয়ার এমন হম অদ্দে অইলে, যদি একটু এমন বাড়া অদ্দে অইলে, অনে ছঅল ন দিয়রে গরু দ, একেলা একজনে দ। হদে হুজুর, ছঅল ন ফাইর, গরু লইবাল্লাই এরাম নাই, বতি হরাব। তো কেন গরিবা? হদে শরিক অ, হজন? সাতজন। সাতজন শরিক অইবা দে চা, শরত আছে বন্দা। এডে এমন মানুষ ঢুকাই ন ফারিবা, যে মানুষ ঢুকানোর দ্বারা ইবার কুরবানি ন অইবো তো ন অইবো, আরো ছজনর কুরবানিও ন অইবো, ঠিক কিনা হঅ না? নিয়ত ঠিক ন থঅনর দ্বারা। এতল্লাই আল্লাহ কি হঅ? لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم। আল্লাহ হদ্দে, আঁই তোঁয়ারার গুস্ত চাইদ্দে নয়, একেবারে গরু 10 আনি ধরাই দিয়ো, গুস্ত এডে ঠালো গিয়ে তিন্ন টাম্বু লাগে। আল্লাহ হদ্দে, আমার প্রয়োজন নাই। কিয়া? ইন হনো আঁর ফেরেস্তা ন ফাটাইয়ুম হাইবাল্লাই, এডে হনো আঁই ন আইস্যুম হাইবাল্লাই। আল্লাহ হায় না হনো? ন হায়। তই আঁর কি দরহার? আঁই গুস্ত ন চাইর, তোর অন্তরগান চাইদ্দে আঁই, তোর দিলর ভিতরে কি আছে নাই, ইন কি মাইনষে তোরে কুরবানি গইল্লে ইতার মতো গরা ফরিবো এন হইবাল্লা গরর, নাকি এমনে মানুষ অলরে দেহাই দেহাইয়রে মন খুশি গরর, আঁই ইয়ান চাইয়ুম দে নাকি ইন বেগ্গুন মাইনষে দিদ্দে আল্লাহরে রাজি গরিবাল্লা ইয়ান চর। يوم تبلى السرائر فما له من قوة ولا ناصر। এন এক্কান দিন আইয়ের দে যেদিন অন্তরর ভিতরে কি গইজ্জে ন গরে নিয়ত, ইন বেগ্গুন ফরিষ্কার অই যাইবো। ইন বেগ্গুন খুলিয়রে আল্লাহর দরবারর মাঝে হাজিরা দিবো কি ন দিবো, হঅ না? সময় এন্দিলা কা? আল্লাহ বেগ্গুনরে দ্বীন ইয়ানর মাঝে ফরিষ্কার একজন মুসলমান আঁরারে দিবার তৌফিক দান গরক, আমিন। তইলে কুরবানি আইয়ের দে সময় ইয়ানত আঁরা ফত্যেকে এখলাসর সহিত এক একজনে এক এক বরাত কুরবানি গরি ফাইজ্জুম না ইনশাআল্লাহ? আল্লাহ কবুল গরুক। যদি শরিক অওয়া ফরেদ্দে অইলে এলাকার মুরব্বি অলরে লইয়রে শরিক অইয়ো। টিঁয়া ফুইসা হন ধরনর হামর যাচাই বাছাই গরো। এভাবে শরিক অ। শরিক অইয়রে কুরবানি দিয়ো। এবার আইয়ো, কুরবানি যেদিন দিবা, এদিন সাতজনে গরু লইয়ো দে, সাতজন বেগ্গুন একই জাগার মাঝে থাইবল্লাই চেষ্টা গরো। বেগ্গুন সামনে থিয়াইয়রে গরু ইবা কুরবানি দো। কুরবানি দিবারে চা, হুজুররে 50 টিঁয়াও দিবল্লা ন চাই, চাইয়ো না। ওরে একেবারে 1,20,000 টিঁয়া দি গরু কিন্নে, হুজুরে ছঅল ধরাইয়ে দে, গরু ধরাইয়ে দে। ওরে 50 টিঁয়া দিলে অইবো ভালা। ফরামর্শ গরে দে, সাতজন সামনে। দিকে চাই, কিয়ল্লা ডাকের দে না, না, বউত অইবল্লা ডাকের দে না। হুজুররে যে 200 টিঁয়া দিয়া ফরিবো, 500 টিঁয়া দিয়া ফরিবো, তুই যেন হমাইয়রে ফাড়া টিঁয়া ফুইসা 100-150 টিঁয়া দিত ফারে, ইয়ান ফরামর্শ গরি এক কিনারে নিয়ে দি। মাইনষে মনে গইজ্জে ইতারা ফুচুর ফুচুর কি হঅর? আব্বার আইস্যে ইতারা লই হঅ, তুমিও কি হঅ? দেখো, হুজুররে টিঁয়া দিতে সাতজন বেগ্গুন বলে গাছতলা, কোন গাছতলা এর ফরামর্শ গরা বলে। এখন সাতজনত্তুন 700 টিঁয়া দেওয়া ন অওয়া। উগ্গা গরু ধরাইয়ে 700 টিঁয়া দি ন ফারো। ইনতে গাইর কওমরে দদ্দে ন। ইবায় বিসমিল্লাহ, কুল ইন্না সলাতি ওয়া নুসুকি ওয়া মাহইয়ায়া ওয়া মামাতি লিল্লাহি রাব্বিল আলামিন হইয়রে যে গরু জবাই গইজ্জে, মানুষর সম্মান রাখো না। ইন কোরআনর আয়াতর নয়, কোরআনর আয়াতর গোটা পৃথিবী আঁরারে দিলে হাম ন অইবো। তবে ইবা যে শ্রমগান দিয়ে, ইবার এক্কান মজুরি দিয়া ন ফরিবো, হাদিয়া দিয়া ন ফরিবো, 200 টিঁয়া কি হই যাবে? এহন কোরবানির পশু জবাই অনর ফরে এমন ভাবে মাফ কাটিন দিয়া ফরিবো দে, এমন ভাবে মাফা ফরিবো দে বন্দা। এডে হনিকিয়ে আল্লাহর অলি ন কুয়ালাইয়ো। কোরবানর গুস্তর মাঝে হদে গিয়ে হনো অসুবিধা নাই, সাতজনে সাত বরাত দে ফেলো, অই যাইবো। এন ন হইয়ো, ইন নবীয়ে 1400 বছর আগে হই দিয়ে। হদে কোরবানি এভাবে মাফিবা দে, এভাবে মাফিবা দে যেনে 19-20 দে নয়। 15 দে 20 নয়, 19-20 ন মানে এভাবে মাফ দি দিয়রে কোরবানির গুস্ত যারগিন তারে দে ফেলো গছাই দে। এ কোরবানির গরুর মাঝে বউত মানুষ আছে, কোরবানির পশু জবাই গরনর ফরে, জবাই গরনর ফরে কসাই অলরে দে ফেলে গরু এক্কা বাড়ি দঅ, গরু এক্কা সুন্দর গরিয়রে হাড়ি উড়ি কুটি হাড়ি দঅ। এন হইয়রে ইবারে কোরবানির গুস্তত্তিন সুন্দর গরি 2 কেজি 5 কেজি গুস্ত দেখি ন দে। আল্লাহর নবী স্পষ্ট মানা গরি দিয়ে, যিবায় কোরবানির গরু বন্টন গইজ্জে, হাইট্টে, কুইট্টে, ইনরে সুন্দর গরি হাজম গরি দিয়ে, এন্দিল্লা মাইনষরে এক টুকুরা গুস্ত ন দিবা। আঁই হইদ্দে নয়, হনে হই দিয়ে দে হতা? আল্লাহর নবী 1400 বছর আগে হই দিয়ে, ইয়া উড়া তুই গরু উগ্গা ধরাইয়স, কুইট্টে টুইট্টে ধর গুস্ত ঢুকি দিল। হারাম! জায়েজ নাই ইয়ান। হিবারে টিঁয়া দঅ। সাতজন মিলিয়রে হিবারে টিঁয়া দিয়রে দুঁরাই দঅ। আবার যদি গুস্ত দঅ তইলে হিবারে আইয়রে লাইন দিতে হঅ। কিন্তু আধা কেজি, আধা কেজি মাইনষে যেন ফার 1 কেজি হিল্লা গরি দঅ গই। হিবারে হাজ গইজ্জে গুস্ত ন দিয়ো। ইয়ান শরীয়তর স্পষ্ট দলিল। ইয়ান হনোদিন ন গরিয়ো। ইন আঁরার সমাজর মাঝে ইন নাই এহন। সর্দার অল I ফোঁছি ভাই, ওদের গুস্ত হো, সমাজর মা গুস্ত হড়া দদ্দে। সর্দার তোঁয়ারে গুস্ত তুলিবল্লা বানাইয়ে দে? এডান তাইলে তুঁই দুয়া দিয়রে, জরাইয়রে মাইনষরে হাবো না। আর একজনে কুরবানি দে দন তুই নাকি তোঁয়ারে লইয়রে বরাত গরি দিবল্লা সর্দার বানাইয়ে দে। ওয়া এ জমিদারি সর্দারি ফাইলা হড়া ওয়া। শরীয়তর মাঝে সর্দারি ইয়ান হইয়ে দে ন। হারো বাড়ির মাঝে অবৈধ চলে, হারো বউরে তালাক দিয়ে সংসার গরে, ইনরে আনিয়রে বিচার গইত্তো হইয়ে দে। কুরবানির গুস্ত আনিয়রে বরাত গরি গরি মানুষ অলরে আধা কেজি ধরি দিবা, দোয়ানত বইয়রে চাইবা। হদে সর্দার অইলে আন্না নোয়া ফরিবো, ডেগিন ন মাইজ্জো, ইন শরীয়তত নাই। হনে হইয়ে দে সর্দারি? যার গুস্ত যেন গরিবো গরক গই বা। উড়ে সাগরত ফেলাই দঅক গই, ফ্রিজত ভরক গই, নিবার ব্যাপার। তবে আল্লাহর নবী আঁর অনরে কে রাস্তা রাইয়ে, কুলু ওয়াদ্দাখিরু ওয়া তাসাদ্দাকু। হদে কুরবানির গুস্তরে যদি ফারো দে অইলে তিন বরাত গরিবা। এক বরাত বাড়ির মাঝে রাখো, এক বরাত প্রতিবেশী যারা আছে ইতারারে দে ফেলো, আর এক বরাত আত্মীয় স্বজন যারা আছে ইতারারে দঅ। তিন্ন বরাত নবী এক্কান রাস্তা দেহাইয়ে, হদে ইন্দিরা গরি ফারিবা। এহন সমাজত্তুন মানুষ ফাটা, হদে তুই কুরবানি গইজ্জস বলে, সমাজর গোস্ত দিতে অয়, সমাজর গোস্ত কুরবানি গইল্লে দিয়া ফরে, হন কিতাবত আছে দে? এহন আল্লার অলিয়ে হইয়ে দে, অ বাজি, জুলুম ন গরিও, সমাজর গোস্ত লইয়রে আরেকজনরে জুলুম ন গরিও। ইবারে বুঝাই হঅ, ইবায়ে বুঝিয়রে দিবো দে। ইবায়ে যেত্তে কুরবানি গইজ্জে, সমাজর মাঝে আঁরা 200 ঘর আছি, আঁরা অন্তু 50 ঘরে কুরবানি গইজ্জি। তইলে 50 ঘরে কুরবানি গইজ্জি they in, আঁরা যেন 200 ঘরর মাঝে ফোঁছাইত ফারি, হিন্দিলা এক্কান নেজাম, বেগ্গুনে বইয়রে সিদ্ধান্ত লঅ। কিন্তু যাইয়রে হারি আনিয়রে সর্দারি ন গরাইয়ো, ইয়ান শরীয়তর বাজা। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দঅক, আমিন হঅ। কুরআনর আয়াতর মাঝেও যিবা তেলাওয়াত গইজ্জি, ইবার মাঝে আল্লাহ তাবারক ওয়া তাআলা জানাই দের, والبدن جعلناها لكم من شعائر الله لكم فيها خير فاذكروا اسم الله عليها صواف فإذا وجبت جنوبها فكلوا منها. فكلوا منها وأطعموا القانع والمعتر. এডিও তিন্ন লাইন আল্লাহ দেহাইয়ে। ইয়ান ওয়াজিব নয়, ফরজ নয়। ইয়ান এক্কান মুস্তাহাবি মসলা, সুন্নত নয়। এক্কান মুস্তাহাবি মসলা, গইল্লে সওয়াব আছে। টানাটানি ন গরিও। হুজুরে এন হইয়ে, হুজুরে বত, আঁই মসলাগান জানাই দিয়ে দে। তবে মুসলমান হাসিয়তে, ইনসান হাসিয়তে একে অফরজন লইয়রে সম্পর্ক রাকিবল্লাই গুস্ত যিন আছে ইন প্রত্যেকর বাড়িয়ে বাড়িয়ে ফোঁছিবার ব্যবস্থা গরো। নইলে আঁই মানুষ কেনে অইয়ুম? ওবা, কুরবানর দিন কুঁইরে ফইজ্জন্ত গুস্ত হার, আঁর উগ্গা প্রতিবেশীয়ে গুস্ত হাই ন ফারে হইলে মেরি সেরি গরিবার হতা নে? درد دل کے واسطے پیدا کیا انسان کو، درد دل کے واسطے پیدا کیا انسان کو، وگرنہ طاعت کے لیے کچھ کمی نہ تھا کر بیاں۔ ইনসান জাতি বানাইয়ে দে একে অফরজনর খবর লইবল্লাই। কুরবানর দিন বন্ধুরে টেলিফোন গরিবো, "বন্ধু, তুমি কোথায় আছো? তুমি কি কুরবানি গইজ্জো? তোঁয়ার উগ্গা ফোয়া ফাটা আছে আঁর বাড়ির মাঝে।" ভদ্র ভাবে হঅ। হদে ওডা, এদুন টিঁয়া কুরবানি তো গরি মাঝে ওডা, হেরাম নাই ওডা। শরম না তাইলে বাড়িত আইয়েরে হাইজ্জে না। কুরবানির দাওয়াত দিলো দিয়া দেখন। এইল্লা নয়। মানুষ অলর ভিতরে এমন অদন ভদ্র মানুষ আছে বন্দা। আল্লাহ তাবারক ওয়া তাআলা ভদ্র মানুষ অল ইনর ফরিচয় দের, يحسبهم الجاهل أغنياء من التعفف। মসজিদর ইমাম সাব হুজুর, মাথার মাঝে টুপি দিয়ে, গার মাঝে জুব্বা দিয়ে, ফোয়াইন সোয়াইন্দর চলাফিরা দেখিলে 2-4-5 লাখ, 7 লাখ টিঁয়া জমা আছে ফান লাগে। এলাকার তবলিগর মুরব্বি সাব, ইবার চলাফিরা দেখিলে ইবাত্তুন কয়েক লাখ টিঁয়া জমা আছে ফান লাগের, কিন্তু কুরবানি গরি ন ফারে। ইবা কেনগরি চলের ইয়ান মালিকে ন জানে, কিন্তু জাহেল অল যারা আছে, ইতারা মনে গরে দে হদে, চাইচিতি কুরবানি ন গরে দিয়া, ইতাত্তু তো হমত 3 লাখ টিঁয়া জমা আছে ইয়া। ইন জাহেল অলে মনে গরিবো দে। ইতারা চলাফিরা ভদ্র দে। এক সময় লাখ লাখ টিঁয়ার মালিক আছিল। বান্দা, এহন টিঁয়া ফইসা নাই, মানুষ অলরে বুঝাইয়া ন ফারের। কুরবানি গরিবাল্লাই খুব ইচ্ছা আছিল, কিন্তু কুরবানি গরি ন ফারে, লেসে গরি ফারে ন ফারে। এন্দিল্লা মানুষ যদি থাকে তইলে মানুষ ইনরে ডাকিয়রে ভদ্রভাবে হইবা, "ও ভাই, এই গুস্তগিন আঁর বইনল্লা দিলাম দিয়া।" ভদ্রভাবে ডাকিয়রে ইবারে গুস্তগিন দঅ। ও ভাই, ডাবল সওয়াব। ইবা ভদ্র, ইবা অইলে তোয়ান গরন ন লাগের দে, কিন্তু ইবা হন অবস্থাত চলের দে। মাইয়া উগ্গা জোয়ান অইয়ে দে ইবারে কেনগরি বিয়া দিবো? ফোয়া উগ্গা বড় অইয়ে দে কেনগরি বিয়া গরাইবো? হ্যাঁ, বেচারা ন জানে। কিন্তু আঁরা মনে গরি দে, উঁট ঠাডা আছে ফান লাগের দে। আঁরা মনে গরি দে ইবা ফইসাওয়ালা মানুষ নয়। কুরবানর সময় ইল্লা মানুষ অলর তল্লাশি লয়, আত্মীয় স্বজনর তল্লাশি লয়, মুরব্বি অলর খবর লয়। বন্দা, এক বরাত কুরবানি গইজ্জো বা উগ্গা গইজ্জো, কিছুটা গোস্ত আত্মীয় স্বজনর বাড়িয়ে বাড়িয়ে বন্টন গরিবাল্লাই ব্যবস্থা গরো। যদি এভাবে গরি ফাইজ্জো দে অইলে তারা যদি দোয়া গরে, এ বছর এক বারাত গইল্লেও আগামী বছর দুই বারাত গরিবার ব্যবস্থা গরি দিবো দে, হনে হঅ না। এতল্লাই নিয়ত্তান ফরিষ্কার গরি হালালি টিঁয়া লই কুরবানি গরি, আত্মীয় স্বজন যারা আছি তারার হবর লঅ। ভদ্র মানুষ যিনে কুরবানি গরি ন ফারে, টিঁয়া আছে ফান লাগের, কিন্তু আসলে টিঁয়া নাই। হিল্লা মানুষ অলরে ডাকিয়রে ভদ্রভাবে তারারে কিছু গোস্ত আস্ত দঅ। ডাকিয়রে আত্মীয় স্বজনরে হানা ফিনা হাবো। কুরবানর সময় ইয়ান এভাবে গরি হারো, আগামী বছর কুরবান আইতে আইতে আল্লাহ আঁরারে এমন মালে সম্পদওয়ালা গরি দিবো দে, যেন ফত্যেকর বাড়িয়ে বাড়িয়ে কুরবানি গরিত ফারি। ঠিক কিনা হঅ না? আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন হঅ। وآخر دعوانا الحمد لله رب العالمين، وما علينا إلا البلاغ.